손도 대지 않고 포도만 떼어내는 이 정확함이 믿기십니까? 사람 손 대신 AI가 줄기를 감지하면 진동판이 줄기만 흔들고 열매는 상처 없이 떨어지는데요. 포도가 땅에 닿지 않게 위로 끌어올리는 버킷식 컨베이어 시스템에 의해 수직으로 들어올립니다. 그리고 바로 공기 여과 장치가 잎과 먼지를 바로 걸러내는데요. 와이너리에서 수작업 대신 이걸 쓰는 이유 바로 여기에 있죠. 겉은 트랙터처럼 보여도 운전석엔 냉방 필터와 댐퍼 서스펜션까지 들어간 스마트한 캡슐입니다. 시속 4km로 2헥타르를 한 번에 수확하는 괴물인데요. 30헥타르 이상 밭이라면 사람이 따는 속도와는 비교도 안 됩니다. 정확함이 정성을 이긴 지금 시대에 다음엔 이 기계에게 어떤 작물까지 맡기게 될까요?